สวัสดีครับ บ่าวดินฮ้อยดินถิ่นอีสานครับ สวัสดีแม่ๆ เอฟซี ทุกๆหม่องทุกๆบ่อนของเสาร์วันที่ 9 กันยายนครับ บ่าวบอยแดนดินถิ่นอีสานขอสวัสดีครับ ครับ บ่าวโตอีสานบ้านเฮาครับ สวัสดีครับพ่อน้อง ครับ มื้อนี้บ่าวดิน บ่าวบอย บ่าวโตมาเลาะเบิ่งเห็ดครับ หัวสิได้บ่ครับมื้อนี้ มันคือว่าได้ข่าวว่าเห็ดปวกจิกออกครับ ครับ นี่ได้ข่าวว่าเห็ดปวกเขาดอ เห็ดปวกจิกกำลังออกว่าซั่นครับพี่น้อง เดี๋ยวพากันมาเลาะเบิ่ง ตาผู้เฒ่าสิเป็นจังได๋ล่ะเนาะ ครับ บ่ฮู้ว่าสิได้บ่ครับ มาลุ้นนำกันเด้อครับ ว่าสิได้บ่ครับพี่น้องครับ สวัสดีครับ ครับผม สวัสดีครับ เห็ดเผิ้งแขกครับ ดอกแรกแหกหมานครับ พี่น้องครับ มื้อแรกแหกหมานครับ การเก็บเห็ดปวก เบิ่งเนี่ย เห็ดปวกจิก เห็ดปวกเขาดอครับ โอ้ย โอ้ย อยู่ฝั่งพุ้นก็มีครับ โอ้ย ครับผม เบิ่งเนี่ยครับพี่น้อง นี่ครับ อุ้ย เนี่ยเบิ่งบ่คักบ่เห็นเนี่ยแม่ๆครับ เบิ่งเนี่ย นี่ครับผม ครับ นี่น้อยหนึ่ง เบิ่งเนี่ยพี่น้อง ดอกบ่ค่อยใหญ่ดอกครับ แต่ก็ยังแข็งๆอยู่พี่น้องผม ที่ว่าขึ้นใส่กันเห็นเนาะ เออ ใส่ก็ได้แต่ตาเปล่าเนี่ยนี่ ตาเปล่าเต่าปลา นี่ครับ น่า บ่าวโตกำลังโยมเกียม ครับพี่น้อง บ่าวโตเก็บ ตามมาเรื่อยครับ เก็บ เก็บ บ่าวโต โอ้ ปวกข้าวดอครับ ออกแล้วเด้อครับพี่น้อง นั่นไงแม่ข่อย นี่ นี่ครับ ครับ โอ้ย ดีอยู่ทั้งแก่ดงแก่ดอนครับ ครับ เบิ่งพี่น้อง ดอกน้อยๆครับ ตะเปาะตะแปะ กำลังพ่วงขึ้นครับพี่น้องผม มันก็ยังหยาบขึ้นมาหน่อยๆก็ดี หยาบซ้ำที่พี่น้อง เนี่ยเบิ่งบ่คักก็บ่เห็นครับแม่ๆครับ เบิ่งเนี่ย พอดี อูใส่หน่อไม้ส้มตัวนะครับพี่น้อง นี่ กระติดลิด อู้ อยู่ตีนดงฝั่งพุ้นมันจังคัก เฮ็ดอะไร นี่ครับ พี่น้องผม กระดอครับ บางหม่องก็ออกหมู่ใหญ่ครับ บางหม่องก็ออกหมู่บ่ใหญ่ แต่ว่าดอกเพิ่นก็ยังแข็งๆอยู่ครับแม่ๆครับ พี่น้อง มือน้อยๆ คอยเก็บคอยเล็ม พี่น้อง ปวกเขาดอครับ เป็นหยังล่ะนี่ โอ้ย เห็ดผิดกัน เห็ดไข่ขาวพี่น้อง ซ้ำมาผัดซ้ำมาปีเห็ดครับพี่น้อง เห็ดไข่เขียวดอกนี่ นี่ครับ พี่น้อง เห็ดไข่ขาวครับ พี่น้อง ดอกนี้ครับ โอ้ย แมงไม้กินแล้วครับ เครื่องหนึ่ง โอ้ย ดอกนี้สล่าเลยอะ นี่ สวยๆ อยู่ครับ พี่น้อง เห็ดกอ เอาไปนึ่งครับ ไปนึ่ง นี่ ดอกตุ่มๆ เลยครับ ครับ นี่ นึ่งตำแจ่วบักกะดันขึ้นครับพี่น้อง นี่ พี่น้อง โอ้ย ตาย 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 ครับ พูดนะ นี่ครับพี่น้องครับ เห็ดปวกกะได้อ้อหนึ่ง เอาเห็ดกอไปนึ่งมาที่นี่พี่น้อง นี่ นี่ พุ้น ดงเต็มกอฟังพุ้น กอแดงงามๆ ครับ นี่ โอ้ย แม่ๆ เอฟซีครับ เบิ่งเนี่ย แดงโอ่งตรงครับพี่น้อง นี่ นี่ เอาไปนึ่งกินครับ เบิ่งพี่น้องครับ โอ้ เบิ่งเนี่ย ข้าวเหมาบ่ดีมันเป็นขี้แมว ว้าย เบิ่งพี่น้อง พุ้นน่ะ พุ้นน่ะ เฮ้ย พุ้นน่ะ เอาส่วนตัวครับ กินได้เอาเบิดครับ บ่าวดิน นึ่งครับ นึ่ง แจ่วบักกะดันพี่น้อง เผาบักกะดันขึ้น ตำแจ่ว สุดยอดเลยพี่น้องครับ โอ้ย มีผู้ใดมาเหยียบเตะเตะเบิดคนข้างหน้า พี่น้อง นึ่งตำแจ่ว นึ่งตำแจ่วแซ่บให้ดีครับพี่น้อง นี่ โอ้ย พี่น้อง แดงจึ่งคืงอยู่พุ้นนะครับ โอ้ย นี่พุ้นน่ะ โอ้ย มางามเลย โอ้ย มาแดงพุ้นๆ เลยดิ โอ้ย พุ้นน่ะ พี่น้อง มีแต่ดอกงามนะครับ เออ พุ้นน่ะ โตดโปดเตดเปดอยู่ครับ เบิ่งครับ เดี๋ยวมาเก็บนำกันครับ นี่พี่น้องครับ กอแดง โอ้ย นึ่งแซ่บคือหยังเด้อครับนี่ นี่ครับ พี่น้องผม ดอกยังแข็งๆ อยู่เลยครับ นี่ครับ ใบตองปิดไว้ครับ ครับ เห็นสองดอก บ่าวโตถามบ่าวดินว่าเห็นบ่อ้าย บ่าวดินก็ว่าเห็นสองดอกครับตัวนี้ นี่ดอกมันยังแข็งๆ เลยครับ พี่น้อง โอ้ย ขาตันตันครับมึงเนี่ย พุ้นน่ะ กำลังนึ่งแซ่บครับ นี่ มึงเนี่ย แม่ๆ ครับ เก็บเห็ดกอนำบ่าวดินเด้อครับเด้อ พี่น้อง โอ้ สองดอกครับพี่น้องผม นี่ดอกหนึ่งครับ ตันๆ เลยครับ พอดีนึ่งครับพี่น้อง บ่าวดินก็ย่างหาไปเรื่อยๆ ครับ ได้เห็ดปวกแหน่จุ่มหนึ่งครับ ก็มาได้เห็ดกอครับแม่ๆ ครับ นั่น พ้ออีกแล้วเห็ดไข่ดอกหนึ่งพี่น้อง คันมาหาอยากหากินก็แม่นได้ครับ ได้น้อยได้หลายก็ว่าแต่ได้มาหาก็ดีใจแล้วล่ะครับ นี่ เห็ดไข่ดอกหนึ่งครับ ว้าว แดงองตรงพี่น้อง สี สีสัน แดงจึ่งเคิ่งพี่น้อง นี่อยู่ใต้ใบตองนี่ อ้าว เปิดดูสิ นี่ไง นี่ไง สองดอกครับ อุ้ย สีสมางามเด้พี่น้อง มึงเนี่ย พู้นน่ะ แม่ๆ ว่างามบ่ครับ พ้อเห็ดหยังบ่าวดินก็เอาเบิดนะครับ แต่ว่ากินได้ครับ เออ ซ้ำได้เห็ดปวกหมู่ใหญ่ๆ ครับ นี่ โอ้ย บ่าวดินเคลียร์ออกแตกหน่อยยากเลยพี่น้องครับ นี่ แม่ แม่ๆ ครับ สีสันเพิ่น นี่ แข็งเป๊ะเลยครับ แม่พี่น้อง อุ้ย สองครับ สอง สองดอก นี่ โอ้ย ดอกนี่ ไม้ไผ่หนีบเอา หักซ้ำ เบิ่งครับ อุ้ย โอ้ย ขาตันๆ บีมาหญ้าครับ นี่ครับ ตรงหั้นนี่เฒ่าแล้วครับ ตัวนี้บ่เฒ่าครับ นี่เลยพี่น้อง ปึ๊ด จนได้งัดขาเอาพี่น้อง ว้าย ว้าย เฮ้ย ว้าย นึกว่ามันอิหยังนิ่มๆ หนูกินอาหารของหนู มาแย่งหนูทำไม นี่ครับ นี่ ตุ้มๆ โอ้ย ดอกนี้บ่าวดินสิเอาไปแทนที่เอาของแม่หงเกือมาเมื่อกี้นี่ครับ เออ บ่าวดินเอาดอกนี้มาให้กินแทนเด้อ โอ้ย พี่น้อง ตุ้มๆ มึงแน่ครับ มึงเอาไปไหม ปูกิดปีดอยู่ สามดอกพี่น้อง มึงนี่ครับ นะครับ โอ้ย หักซ้ำ อุ้ย ดอกนี่แม่ๆ ครับ พู้นน่ะ ขาตันๆ เลยครับ สวยๆ เลยครับ ดอกนี้แฮงตันครับพี่น้องผม พู้นน่ะ สวยๆ งามเลยครับ พี่น้อง โอ้ เห็ดปวก พวกนี้คือออกทีละหน่อยนะครับพี่ดิน เห็ดออกนิด ดอกน้อยๆ หนึ่งพี่น้อง นี่ ออกเพราะแต่ว่าแกมมา ได้เห็ดกอกับมาเอาเห็ดปวกครับ ขายาวดีนะครับเนาะ ตอนนี้ มองนี่ แกงตื่มกันพี่น้อง นี่นะครับ โอ้ย ออกก็ออกว่ากระเทือนมาเลย แม่นเลย ครับผม ขามันยาวแท้แล้ว ขา โอ้ย นี่หรือขา ดูนี่ โอ้ย ข้างใน โอ้ จุ่ม จุ่มก็จุ่มได้ เกี่ยวไงดิ นี่บ่ครับ นี่เห็ด โอ้ ออกมือหน่อยแท้ เห็ดปวกขี้ข้านบ่ โอ้ย ขี้ข้านที่ออกมาคนกินตัว พี่น้อง สองดอกกัน อยากเกิด อยากเกิดคือกันล่ะค่ะ ให้หนูเกิดแน่ มา สองดอกก็เอาตัวครับ โอ้ ผลงานการหาหน่อไม้ของบ่าวดินครับ เอา โอ้ ผลงานการหาเห็ดของบ่าวดิน บ่าวบอยครับ นี่ครับ ได้ปลาหลายครับ เห็ดสองดงพุ่นพี่น้อง บ่าวดินก็ได้เต็มตาครับ ทั้งเห็ดกอแดง ทั้งเห็ดปวกเขาดอครับ เห็ดอีหยังก็สามารถเป็นคือโปลิโอแท้ ปวกเขาดอ ไปแกงตื่มกันครับพี่น้องครับ บ่าวดินก็สิพากันออกเมือแล้วครับ นี่ครับ ถือว่าได้อยู่ครับมื้อนี้ครับ พอได้อยากได้กินครับ ผมบ่าวดินกับบ่าวบอยก็สิกลับแล้วครับ บ่าวโตติดธุระเมือก่อนแล้วครับ เมื่อกี้นี่ครับ บ่าวดินกับบ่าวบอยก็สิกลับแล้วครับพี่น้องครับ ขอบบุญขอบคุณแฮงเอิกแฮงใจจากแม่ๆ เอฟซี เด้อครับ ทุกๆหม่องทุกๆบ่อนครับ ที่เข้ามาเยี่ยมมาชมลูกหลานบ้านห้อยดิน นะครับ บ่าวบอยแดนดินอีสาน สาวน้อยอีสาน พาเลาะ บ่าวโตอีสานบ้านเฮาครับ ให้พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงครับ สวัสดีครับ สวัสดีครับ